안녕하세요. 원장님, 저도 여기서 지금 양압기 잘 쓰고 있습니다. 네. 어머니 네네, 어머님이요. 상당히 심하잖아요. 코골이가? 예. 네. 코골이도 있고 뭐 상당히 심하시고 잠을 잘 못 주무시고 그러셨나요? 우울증 있으시고, 또, 네. 그래서 우울증 처방 약을 드시고 계시기도 하고, 그로 인한 불면증도 있는데, 제가 어릴 때부터 엄마가 코골이가 굉장히 심하시고, 무호흡증이 있어서, 그 다음에 그래서 한 30년 전에 수술하셨고요. 그 주무실 때 그 약간 잠꼬대처럼 막 손발 움직이고 이런 게 있어요. 저는요, 제가 환경이 안 좋아서 꿈을 배난 것만 꾸고 조금 잔다 그래도 아주 악몽에 끼다가 그냥 깨. 그 데이터를 보셨나요 지금? 봤어요. 예, 설명 들었어요. 아까 그 저기 잠꼬대 같은 거 손 움직이고 잠꼬대도 네. 말도 못해요. 네. 소리 소리 지르시고. 이게 지금 코골이 모흡도 이제 당연히 양압기 치료하셔야 되는데 이게 노인분들한테 있는 그 REM 수면 행동 이상이라는 게 있거든요. 이게 있어서 이 약을 드셔야 돼요. 그거는 뭐죠? 나이가 들면 뇌가 이제 노화가 되면서 꿈을 꿀 때 그 꿈 내용을 행동으로 옮기는 거예요. 이게 이제 좀 뇌가 나이가 들어서 이게 좀 심해지면 뭐 파킨슨병이나 치매 같은 것도 올 수 있어요. 무조건 온다는 건 아니고요. 그래서 그 약도 좀 드시고 뇌 영양제 같은 것도 좀 드시고 그런 좀 하셔야 돼요. 그 약을 여기서 처방이 되나요? 아니면? 이건 저희가 네네. 저희가 많이 하는 진료예요. 네네네. 잠꼬대병도. 선생님, 그러면 지금 저기 다른 병이나 지금 그 우울증 약을 한두 개 그거는 드시는데 그냥 관계없어 드시든. 네네네네. 그 병은 뭐 예를 들어 네네. 뭐 심장약이든 뭐 다 드시면 돼요. 네네. 원래 다 드시듯이 드시고 선생님, 그 약이 뭐 민감하거나 그러지 않나요? 뭐 그렇진 않아요. 워낙 뭐 노인 질환이기 때문에 예, 노인들도 뭐 많이 이제 병을 오시고 또 뭐 이 약 드시는 분들이 이미 다른 약을 드시고 있는 분들도 많아서 지금 연세로 보면 충분히 그 병이 있을만하죠. 보시면 이 시간대로 뭐가 많죠. 보셨죠 아까? 네네네. 약 드시면 금방 잡힐 거예요. 그럼 그거는 좋아지나요? 아니면 계속 꾸준히 계속 평생 드셔요? 드셔야 돼요. 평생. 사실 얼굴에 저 주름살 생긴 거하고 똑같은 상황이라서 그전에는 숨도 못 쉬었는데 이거 수술하고서 좀 숨을 쉰 거예요. 그래서 난 날 줄 알았더니 무호흡증이 굉장히 심하셨어요. 네. 도움은 좀 됐는데 완전히 그렇죠. 11시, 12시, 1시, 2시, 3시 깨어있다가 52분만에 잠들었다가 1시간 있다 잠들고 2시간 정도 자다가 또 2시간 깨있다가 이런 식으로 됐고요. 여기가 코골이고 자다가 호흡이 힘들고 그 영향으로 산소 농도가 떨어지는 게 많이 있어요. 개수가 221번이고 시간당 60회 정도 되고 코골이는 10분, 정작 코골이는 별로 없어요. 왜냐면 숨이 막히면 그때는 공기가 안 흐르니까 소리가 안 나요. 그런 식이라서 지금 어머니가 여기 시간 30번 이상이면 심한데 59.7이니까 2배예요. 여기 얼마나 심한지 아시겠죠? 이렇게 되는 거는 대부분 살찌는 거, 혀 두꺼워지는 거. 한번 해보세요. 고개 이렇게 좀 뒤로 젖히세요. 혀가 좀 두꺼워요. 소리 내세요. 아 해보세요. 네. 옛날에 수술한 자국이 보이네요. 목젖 정도. 근데 이제 그것만으로 안 되는 게 대부분 무호흡은 혀가 눌러서 막혀요. 그러니까 이제 혀를 자르는 수술이 없기 때문에 코를 뒤로 코 볼게요. 콧구멍 가만히 계세요. 안 아파요. 여기 막혔고 여기는 좀 뚫렸고 이쪽 코가 오른쪽 코 이제 코가 많이 막히는 거라 그래서 뭐 보통 코골이 무호흡 있는 사람들 그 구조 그대로라고 보시면 돼요. 예, 그래서 그게 맞춰서 이제 하시면 되는데 그러니까 이런 상황이라서 그러니까 마스크 쓰고 자는 걸 해야지 된다. 사람 이제 이런 마스크 쓰고 자고 실내 공기 빨아들여서 들이쉴 때 좁은 걸 바람을 통해서 넓혀주는 거예요. 네, 아드님이 이미 쓰고 계시니까 뭐 잘 아실 거예요. 그래서 저희가 두 번째 검사는 마스크 쓰고 자면서 이제 압력 맞추는 거고요. 압력이 높게 나올 가능성이 커요. 네, 이렇게 압력을 높이는 거고 전후비교 이렇게 했을 때 이거 다 없어지는 거. 그러니까 이런 걸 다 없애야죠.
하시면 될 것 같고 이제 압력 검사하시고 하는데 좀 다른 점은 장꾸대병이 있다. 네. 그래서 이제 거기에 대해서 좀 치료를 해야 되고 변비 있으세요? 변비 있으세요. 냄새 잘 맡으세요? 냄새 나나 냄새. 무슨 아, 네. 냄새가 이렇게 안 나는 거. 이제 후각 기능 떨어지고 냄새 못 맡는 것도 냄새가 못 맡고. 그 꿈수면 행동 장애가 진행이 돼서 나빠지는 것에 한 양상이에요. 그래서 제가 하여튼 약을 잘 채워드릴게. 우울증 약 같은 건 그냥 드셔도 돼요. 드셔도 되고요. 저희가 이제 이게 증상을 조절하는 약이 한 2가지가 있고 뇌 영양제 같은 게 있어요. 영양제. 네? 그러니까 귀에서 주로 쉽게 쓰잖아요. 얘기해서 뇌가 나이가 들어서 빨리 노화가 돼서 이제 생기는 이런 문제니까 그런 걸 같이 좀 드릴 거고요. 하루 3번 정도 드시게 드리고 있습니다. 일단은 우리 그 압력 검사를 언제 정도로 날짜를 잡으실 수 있으려나? 관계 좀 없어요. 가능한 오늘이야? 아 그러면 잠깐만 오늘 하시고 오늘이 11일이니까 하시고 내일 바로 아침에 기계 받아가시면 되고 약은 저희가 일주일치 드릴게요. 네, 그렇게 하고 요 코 막힌 거 조금 있으시죠? 그래서 제가 비염약 같은 거 조금 드릴게. 그 다음에 코 씻는 거 우리 아드님도 이거 하고 계시나요? 네, 똑같이 이것도 하나 사갖고 가서 이쪽이 막혀요. 이쪽 코, 요쪽 코가. 여기가 막혀 있어. 반대쪽이 막힌다고. 그래서 콕 이제 잘 씻어 주셔야 돼. 안 그러면 이제 여러 가지 이제 찌꺼기 같은 게 있으면 그걸 더 잘 막는 거예요. 번쩍번에 지막구리 들어오더니 이거 닦아놓는데도 그래. 닦았을 때 요즘 먼지가 많아서. 이거 해가서 그렇게 아주 노랑 여기 만든 것도 안 주고 여기 저도 수면에서 그런데 그걸 좀 뺏겼는데. 하시면 좋아요. 좋죠. 그래서 일주일 동안 약을 먹어보는데 잘 들으세요. 오늘 제가 약 드리는 걸 갖고 오늘 밤에 잘 때 여기서 잘 때 그 약을 먹는 거야. 근데 우리 직원한테 얘기 안 하고 알아서 드셔도 돼요. 내가 지금 집에서 먹는 뭐 혈압약이나 뭐 이런 거 있잖아요. 그것도 평소대로 드시면 되고 오늘 낮이든 밤이든 오늘 제가 드린 약도 먹고 검사하는 거야. 먹고. 우리 직원한테 얘기할 필요 없이 알아서 그냥 까서 드시면 돼. 내 거 내가 먹는 거니까. 그래야지 장포대가 오늘 밤부터 이제 약을 먹었으면 티가 날 거 아니에요. 근데 이제 얼마나 줄어들는지를 보고 부족하면 제가 약을 더 드릴 거야. 그러니까 이제 약 먹고 검사를 해보는 거지. 약 먹고 시험을 해보면 더 확실하게 알 수 있잖아요. 그래서 이따가 처방 약 타서 쥐고 있다가 밤에 한 뭐 이렇게 막 여기 와서 붙이기 전에 시간 날 때 알아서 한 9시 넘어서 그냥 알아서 드세요. 그렇게 드셔보시면 이게 효과가 이렇구나. 그 다음에 약이 보면 하루 3번 먹는 건 영양제, 여기 영양제. 이거는 이제 아침, 점심, 자기 전인데 아침, 점심 거 그냥 같이 먹어도 돼. 따로 챙겨 먹기 귀찮고 그러면 까먹어요. 영양제는 까먹어요. 영양제라서 그냥 한 번에 먹어도 몸에 무리가 없거든요. 그래서 제 생각에는 뭐 양압기 쓰시면 그것 때문에 장꾸대가 좀 줄어드는 것도 좀 있고. 허해서 그런 거 아니에요? 예? 허해서 뭐가 허해서요? 기운이 없어서 허해서. 그런 거하고 상관없어요. 근데 귀에서 추는 소리가 나. 그러니까 그런 건 이제 나이 들어서 이명 이런 거 생기는데 이제 그거 상관없이 뇌가 나이가 들어서 이제 그런 문제가 있어서 그게 대해서는 제가 드리는 약을 드셔야 돼. 좀 계속 말귀도 못 알아들어요. 계속 드셔야지 돼요. 아시겠죠? 나가시면 저희가 안내 드릴게요. 선생님, 이게 좋습니까? 이게 좋습니까? 그거는 우리가 왜요? 밤에 검사를 할 때요 2가지를 번갈아 가면서 해요. 그리고 이따가 검사하기 전에 써보거든요. 근데 이제 보시고 하시면 되는데 몸 많이 움직이는 분들은 삼각형 마스크가 좋고. 이게요? 선생님, 이거를 제가 써보니까 하니까 자동으로 내쉴 때는 그죠? 이게 거기서 근데 저것도 근데 자동으로 되나요? 뭐가요? 들이마실 때는 이렇게 휙 나오다가 내쉴 때는 덜 나오잖아요.
그거는 기계가 하는 거니까 마스크하고 상관없어요. 아, 그걸 이것도 관계없어요? EPR이라 그러는데 그 기능은 기계 자체 기능이고 마스크의 기능은 아니에요. 아, 그럼 이거랑 효과는 같은. 요 효과는 같은데 이제 예를 들어서 얼굴형이 이 마스크 삼각형 마스크가 안 맞는 사람, 콧대가 높거나 그러면 여기가 눌려서 감이 안 짓누르고 이런 건 못 써요. 그러면 얼굴을 이제 이러니까. 근데 잘 쓰실 것 아니요, 같은데. 그것도 없어. 네, 그러니까 얼굴형 봐서는 이거를 레이저 마스크, 코 마스크라 그래요. 코에 제일 저게 표준형이에요, 저게. 이게 신형이 어떤 거예요? 업그레이드 된 거는? 요거죠. 그래서 이게 더 비싸요. 이거 돈 몇만 원. 그러니까, 화장실 그러니까. 같은 거 어떻게? 아니 저거 다 가르쳐 드려요. 예, 이게 보세요. 여기 이렇게 튜브가 있는데요. 이게 똑 떨어져요. 난 요래가지고 갔다 오는 거예요. 그리고 다시 살 때는 이렇게 해서 떡 끼우면 이제 이게 튜브가 있거든. 이렇게 되는 거예요. 그러니까 그것도 이따가 저희 직원이 다 가르쳐 드려요. 그러니까 물론 이런 치료가 나온 지 40년이 넘었기 때문에 사람들이 쓰는데 불편 없도록 여러 가지 궁리를 많이 해놨어요. 그러니까 그건 근데 물어보시면 돼. 뭐든지 간에 물어보면 내 집에서 또 모르겠다 그러면 전화해서 물어보시면 다 대답을 해드려요. 그래서 일단 선생님 그럼 오늘 저녁. 네, 검사하시고 네. 약 오늘 밤부터 꼭 드셔야 네, 돼요. 네, 네, 약 네, 하시는 게 더 중요해요. 네. 네, 알겠습니다.